My mama. I'm looking for my mother, my mom. You see my mom? Who are your mama? My mom. หลังจากที่ผมได้โพสต์คลิปปลอมตัวเป็นคนต่างชาติแล้วทดสอบภาษาอังกฤษเนี่ยโอ้โหฟีดแบ็กก็มาได้สุดยอดมากเลยนะแล้วผมก็ดีใจมากและนี่ผมจะทำ EP ที่2ที่ตลาดรุสมีแลปัตตานีครับ How much can you give me this one? 120? Yeah. Can I do 200? Yeah. Oh, please. Yeah. Okay. Excuse me. I need your help for a second. By the way, what is your name? What is your name? You? Okay. Well, I just want to have a question. No, all stuff here, all cloth, all of this, is a new cloth or just second hand? New cloth or second hand? New or second hand? Second hand, all cloth. Oh, so well, by the way, I'm looking for a second hand car. Where I can buy a car, second hand car. This second hand, right? Second hand. What second hand? Wait. Yo, okay, second hand. Mu song. I'm looking for a car, second hand car. Car. Second hand car. Where I can buy a car here? Car. I wanna buy motorbike second hand. Motorbike มือสอง อ๋อรถมือสอง I wanna buy. Can I find around here? I wanna buy. Second hand car. จะรุ่นสองหน้าชีวันI'm looking for my mom. You see my mom? Where is mom? Oh. ได้มากเลยผมต้องไปถ่ายที่อื่นแล้วเพราะว่าที่เนี่ยถ้าผมถ่าย5คนนะจำผมได้2คนซึ่งสำหรับผมมันผมว่าเยอะมากเลยนะมันเป็นสิ่งที่ผมไม่อยากจะเจอเลยแล้วไรเดี๋ยวผมจะลองไปเข้าในมออีกครั้งนึงแล้วก็ลองไปถ่ายดูผมหวังว่าจะไม่มีใครรู้จักผมแล้วเจอกันซูมถ้าซูมได้ซูมให้ชัดๆ excuse me hello I'm lost right now I need your help I'm lost right now I need your help I'm looking for my mom you see my mom okay you see my mom I'm looking for my mom your mom yeah you see my mom I'm not know your mom really mom? Yeah M-O-M? Yeah my mama I'm looking for my mother my mom you see my mom who are your mama My mom. I'm looking for my mom. I cannot find my mom. I lost. You see my mom? I just lost her around here. I'm not know your mom. Really? I'm not know your mom. Excuse me. Can you give me a second? I have a question. Question. Is here Philippine? No. So, what's that? This country, Philippines? No. Why no? So. Thailand. No, you're kidding me. No. Really? Yes. Come on. I remember last night I fall asleep and I woke up became Thailand. No, you're kidding me. Come on. No, you lied to me. No, tell me the truth. Thailand? Thailand. Yes. Really? Oh my god. Hello? Excuse me? Can you give me a second? Are you Liverpool fans? Liverpool. Yeah. Really? Big fan or what? I'm Liverpool as well. You know, I just gonna come and say hi. So what is your favorite player? For me, Gerard, you know, but he was legend already. He's out. So what about you?
Gerard, what about right now? I love Salah, Mo Salah. What about you? I love Salah, player, Liverpool Salah. Player, Salah. Salah. Yeah, I love Mo Salah. What about you? I like Ibrahim. Sorry? Ibrahim. Oh, really? Well, but you're not Liverpool fan? No. So what about your favorite team? Manchester United? Good. No. Get out of here. No. Real Liverpool. Yeah, man. So, yeah, enjoy your day. I just come and I say hi. I love Liverpool and you love Liverpool as well. You know? Have a good day. Bye. Hello? Excuse me? Can you give me a second? I'm sorry. Excuse me? Can you give me a second? I'm looking for a cinema. I want to watch a movie. Any cinema around here? No cinema. No, I want to watch Kung Pan's song. Yala. Yala? There's not Yala here? This Patani. Really? Yes. Come on, I took a van in the morning. I told them I'm gonna take Yala, so is here Patani? No. Really? This is Patani for my. I'm from Philippines, so how to go to Yala? Terminal? Like van station? Yes. Station. Can I walk to Yala? No. It's too long. It's okay, I'm strong, I can walk. What? 40 kilometers? Yes. Excuse me, hello? Can you give me a second? I'm looking for my mom. You see my mom? Your mom? Yeah. You see? Really? I'm lost. I'm with mom in the morning and I lost my mom. You see my mom? You don't see my mom? Are you okay? No, very bad. I lost my mom. I came from Philippines and you know. วันนี้ก็เป็นวันที่เหนื่อยมากนะแล้วก็ร้อนด้วยผมจะบอกว่าเป็นคลิปสุดท้ายแล้วที่ผมจะถ่ายในประเทศไทยและก็คงจะไม่ได้ถ่ายอีกนานเลยหลังจากที่ผมได้ไปสำรวจในวันนี้ครับผมก็ขอยืนยันคำเดิมนะครับว่าเราพวกเราเนี่ยมีภาษาที่เก่งเพื่อนๆที่ได้ดูคลิปนี้อาจจะสงสัยเฮ้ยทำไมอะคลิปที่ฉันโดนถ่ายทำไมไม่ได้อยู่ในนี้ผมต้องขอบคุณแล้วก็ต้องขอโทษที่ไม่สามารถลงได้นะครับเพราะว่าในบางคลิปเนี่ยผมอาจจะติดปัญหาทางเทคนิคอาจจะเป็นเรื่องเสียงและเรื่องของกล้องทำให้ผมไม่สามารถนำมาลงได้อย่างไรก็ตามสิ่งที่ผมอยากจะฝากเพื่อนๆ เนี่ยครับผมขอโทษนะผมอยากจะคุยแบบสับวัยรุ่นเลยคนเราในโลกเนี่ยครับมันจะมีอยู่2ประเภทประเภททำดีแล้วโดนด่ากับประเภทที่2ไม่ทำหาอะไรแล้วก็ด่าคนแล้วโดยส่วนตัวแล้วนะที่ผมมักจะพบบ่อยเวลาคุยภาษาอังกฤษและผมก็คิดว่าเพื่อนๆหลายคนก็คงเป็นอย่างนั้นก็คือเรื่องสำเนียงหลายคนมักจะรอเฮ้ยสำเนียงของคุณไม่ผ่านไม่โอเคอย่างนู้นอย่างนี้อย่าไปกลัวครับอย่าไปอายคุณรู้ไหมไอ้พวกที่นั่งวิจารณ์เรื่องนี้เอาจริงๆคือพวกที่คุยอังกฤษไม่ใช่อะไรเลยด้อยกว่าพวกคุณด้วยซ้ำเพราะคนที่คุยอังกฤษเป็นจริงๆแม้กระทั่งเจ้าของภาษานะเขาเชียร์เขาชอบและเขาก็ชมว่าพวกเราเก่งหรือว่าผมขอยกตัวอย่างง่ายๆนะเวลาคนต่างชาติเนี่ยนะเขาคุยภาษาไทยคุณแบบไม่ชัดพวกเรารู้สึกยังไงเรารู้สึกน่ารักอุ้ยเก่งจังชมจังถึงแม้ว่าเขาพูดแบบว่าไม่ชัดถูกต้องไหมและนี้ก็เหมือนกันพอละเดี๋ยวผมขอกินก๋วยเตี๋ยวก่อนแล้วเจอกันใหม่คลิปหน้าครับAll rightNo, actually, just recording video. ผมทำคลิปผมตัวเป็นต่างชาติแล้วก็พูดภาษาอังกฤษครับเคยดูคลิปผมไหมผมเคยลงแวบๆมาใช่ใช่แต่เมื่อกี้รู้ไหมว่าเป็นผมหรือว่าพอเอะใจนิดนึงแต่ก็ไม่ชัวร์อย่างนี้ครับโอเคแล้วป่ะครับถ้าผมจะลงเสาร์นี้เนี่ยผมถ่ายมา7-8คลิปแล้วนะขอบคุณมากครับครับโชคดีแบสงวนตัวดูว่าวิดีโอยูทูบก็เสร็จโอเคแกเตรียมภาษาอังกฤษได้โอเคด้วยตัวนึกว่าวิดีโอว่าวีบุ๊ดดอทคอมแล้วเด้งก็
Well, see me. See you. Got you, Ti. Well, cool. จริงๆแล้วผมกำลังทำคลิปอยู่ครับว่าแกล้งปลอมตัวเป็นต่างชาติแล้วก็ทดสอบภาษาอังกฤษผมจะลง YouTube ทุกวันเสาร์โอเคหรือเปล่าครับถ้าผมจะลง YouTube ขอบคุณมากครับจริงๆแล้วผมกำลังถ่ายคลิปตรงนั้นอยู่ดูที่อยู่ดูที่เหมือนกันเอาแล้วเซเลบเมื่อกี้รู้ชัวร์ไหมใช่ค่ะอ้าวโอ้ไม่วันนี้คนรู้จักเยอะเล่นตามน้ำท่วมไปแอบเห็นมาแล้วอ๋ออะไรนะเพจเยสพี่หนูนี่แหละคนดังค่ะนะคะไม่ใช่เราเคยทดลองใครเขาก็ตะเกียบ Actually just filming video จริงๆแล้วผมกำลังถ่ายคลิปอยู่ครับแกล้งคนว่าแล้วเห็นอยู่นี่คุ้นอยู่ใช่ไหมนี่เพื่อนกันใช่ไหมใช่เขาบอกเนี่ยเอาเลยเพื่อนกูเขาบอกผมก็เลยมาโอเคหรือเปล่าถ้าผมจะตัดลงคลิปเสาร์นี้โอเคขอบคุณมากแต่ผมแฟนลิเวอร์พูลจริงๆนะไม่ได้โกหกแล้วก็ไม่ชอบแมนยูด้วยใช่ no actually just filming video จริงๆผมกำลังNo, actually just recording. ผมถ่ายคลิปอยู่ตรงนั้นครับ ผมทำคลิปแกล้งคน เคยได้ดู ใช่ เคยดูคลิปผมไหมที่ผมไปแกล้งแปลงเปิดต่างชาติ ใช่ เป็นเดินลงเสาเนี่ย แต่คนรู้อ่ะ โอเคไหมถ้าผมจะลงคลิปเสานี้ได้ค่ะว่าแต่เราดูไม่งงใช่ไหมไม่เว้ยได้อยู่ได้อยู่แม่เอาจริงคุยเก่งมากเลยจริงจริงเขาสื่อสารลูกค้าบ่อยเขาขายอะไรครับขายของครับไม่เขาขายแบบผลิตภัณฑ์นักงามครับ